ก้นเมื่อย่อยย่อยสายลือกะเฮ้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 สายลือกะเฮ้เฮ้บาลูอันนี้จะให้ไอ้บองตรูตรูกะดะเธอไอ้ตรายตรูกะดะตังทะมองไอ้กอดเธอสอปีเนี่ยกอดหอโอเคไอ้กอดเธอปีเนี่ยกอดไอ้กอดบอกปีเนี่ยกอดបងប្អូនសុំទោសបងប្អូនកុំគិតអីបើមានបុកស្រូវបុកស្រូវកុំចោលអង្គកម្មបងប្អូនបងប្អូនរបស់អាមេរិកធំម៉េះខ្ញុំចង់និយាយតម្លាយអាមេរិកធំម៉េះតម្លាយអាមេរិកបងប្អូនហ្នឹងបើចុះកន្លែងនេះសម្រាប់ធ្វើអីបងបញ្ញួនសំហ្នឹងអូបាទអញ្ចឹងថ្ងៃទី13ហ្នឹងសិតតែអន្សមនៅណាអន្សមក្រៃនេះគឺទីលានអន្សមតែម្ដងបនជុំបនជុំបនជុំអីណែទៅលេងបនជុំឆាក់ធំថ្ងៃស្អែកទី13នេះដូតន្ត្រីលេងមកអស់ដៃបងប្អូនរំវងសារវ័នឡាំលាវច្បាប់ខ្មែរយើងគឺមកស្រឡាញ់តែម្ដងបងប្អូនអរគ្នាជំរាបសួរបងប្អូនអរគ្នាដែលកំពុងតាមដានទស្សនាការផ្សាយនៅលើ Page រំដួល TV និង Page បូភត្រាជាទីគោរពរាប់អានបងហ្វីឡាជំរាបសួរថ្ងៃនេះខ្ញុំមានអារម្មណ៍ដុកដាក់ដុកដាក់ពួកបានកមុំកមុំឈរអមសងខាងអូសន្ទោសបងបាទថ្ងៃនេះត្រេកអរមែនទែនបាទដែលបានបងប្រុសភត្រាគាត់បានអញ្ជើញមកចូលរួមនៅឯវត្តព្រះពុទ្ធរង្សេនូជឺស៊ីនេះគឺក្នុងកម្មវិធីបុណ្យភ្ជុំបិណ្ឌបង្ហើយបងប្អូនណាបាទបាទនៅថ្ងៃស្អែកទី13ខែ10ឆ្នាំ2024នេះគឺជាថ្ងៃបុណ្យឆ្លងភ្ជុំបិណ្ឌនៅវត្តព្រះពុទ្ធរង្សេនូជឺស៊ីបាទហើយបងប្អូនខ្លះអាចឆ្ងល់ពាក្យជាពិសេសបងប្អូននៅកម្ពុជាថាឆ្លងភ្ជុំដល់ថ្ងៃទី13ចង់និយាយថាឆ្លងពេលណាក៏បានព្រោះព្រះអង្គធ្លាប់មានសង្ឃដីការួចហើយបន្ទានដូចគ្នាតែសំខាន់ពេលណាដែលអាចជុំគ្នាបានដោយសារបងប្អូននៅអាមេរិកជាទូទៅគាត់ធ្វើការពីថ្ងៃច័ន្ទដល់ថ្ងៃសៅរ៍តែម្ដងមិនសូវទៅនេបាត់ច្រើនថ្ងៃទេអញ្ចឹងគឺគាត់រកពេលវេលាណាដែលអាចទៅនេជុំគ្នាហើយមកជួបជុំដើម្បីឆ្លងជុំបិណ្ឌអញ្ចឹងបងប្អូនកុំភ្លេចថ្ងៃស្អែកនេះទី13មកវត្តព្រះពុទ្ធរង្សេញូជឺស៊ីមានកម្មវិធីច្រើនណាចែកអន្សមដូរតន្ត្រីហើយការតុបតែងនៅក្នុងវត្តស្អាតតែម្ដងបងប្អូនឥឡូវនេះអាចកលេចមើលខាងនេះបានខ្លោងទ្វារនៅវត្តព្រះពុទ្ធរាំងសៃញូជឺស៊ីកំពុងតែកសាងបដាបដាដោយសារតែបងប្អូនឃើញខ្លោងទ្វារចំនួន3បានធ្វើរួចរាល់ហើយប៉ុន្តែខ្លោងទ្វារព្រះព្រំខាងនោះកំពុងតែចាប់ផ្ដើមកសាងបដាបដាមានខ្លោងទ្វារបាយ័នធំខ្លោងទ្វារបាយ័នតូចខ្លោងទ្វារបទាយស្រីហើយនិងខ្លោងទ្វារអង្គរតូចនេះបងប្អូនដែលកំពុងតែឈរនេះអង្គរតូចតូចហើយគាត់ជាអ្នកធ្វើចេញម្ចាស់អូបងស្រីម្ចាស់ខ្លោងទ្វារដល់តោះអូយទឹកសធាធំធេងអរគុណបងមិនត្រឹមតែស្អាតទេមានទឹកសធាធំធេងទៀតបងស្រីគឺជាពិធីករអាជីពបងប្អូនពិធីករប្រចាំនៅអាមេរិកណែនស៊ីបាទ MC បើគេកលេចមកកន្លែងនេះបងស្រីគឺតារាចម្រៀងផងស្មូតផងថ្ងៃមុនបងប្អូនបានឃើញគាត់ស្មូតនៅវត្តព្រះពុទ្ធរាំងសៃផ្លូវលេខ6ហើយបាទបាទហើយដល់ពេលបងស្រីជំនាញអូខាងរួមមើលឥឡូវមើលមើលសុំតិចអូក្បាច់អីគេក្បាច់អីគេបងអើយអរួមវងបំពង់ទឹកថ្នោតជូយូយូគេដាក់មួយតហើយសាច់ក្លែមគេដាក់ហោប៉ៅក្រោយសាច់ក្លែមគេដាក់ហោប៉ៅក្រោយគុនមើលញយញយសើចលឺកែហេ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 សើចលឺកែហេហេបាទអូយមិនពិសេសមែនទេបាទបាទវាសួរសុបាយមែនទេបាទចុះទម្រាំតែថ្ងៃស្អែកមានតន្ត្រីពិតប្រាកដនោះប្រាកដជាសុបាយណាស់បាទហើយចង់ប្រាប់បន្ថែមទៀតថាក្រុមតន្ត្រីគឺប្រគំទៅដោយក្រុមបោះបងស្រីគេហៅថាក្រុមតន្ត្រីបាយ័នអូអរគុណណាស់បងឥឡូវបងប្អូនចូលទៅមើលទស្សនវិជ្ជានៅខាងក្នុងវត្តព្រះពុទ្ធរាំងសៃញូជឺស៊ីស្អាតយ៉ាងណាជឿនតាមដានទស្សនាជាបន្តឥឡូវដើរចូលមកដល់ខាងក្នុងកលេចខាងក្រោយខ្នងបានឃើញខ្លោងទ្វារស្អាតបងប្អូននោះ1 2 3 4ទៅខាងនោះទៀតហើយបងប្អូនមើលកន្លែងនេះគឺសាលាឆាន់បាទនៅវត្តព្រះពុទ្ធរាំងសៃញូជឺស៊ីអត់ទាន់មានព្រះវិហារទេកំពុងបាទកំពុងដំណើរការកសាងព្រះវិហារបដាបដានោះបងប្អូនក៏លេចទៅកន្លែងឡានបន្តិចឃើញថ្ងៃនេះ
อัดตอนตอนไงปันไตลานจราเนี่ยตุ่มร้อนแต่ไอตีดอกใบเตี้ยอู้นายนิวจราเนี่ยให้เคยได้จะเกอร์นั่งก็สร้างแปลว่าเฮียแมนให้บงฟิลบ้านบ้านแต่กระปงแต่เดินขนมกาสร้างซองเราหนังปัจจุบันนี้ยังมีคอนสตรักชั่นจังเรานี่ให้ตัวซาแต่ชุมบินจอมไงนั่งจังเรานั่งเคยทาบองปอนยังเมานั่งคือทาปิดจราอันต่อจังเตอร์อันมีหลายจอล้างปันไตคางกรม security กว่าหนังเรียบจอมเอาไอซอนไอซอกกว่าเรียบจอมบ้าอ่ะแล้วบองปอนโจแต่เมื่อคางขนมจังดังเรียบจอมไอซ์อาร์ตคลาบองปอนบ้าต่อเสริมเชิงอ๋อนี่พลังแปรวิเฮทำไมแม่เนี่ยบองบ้าบ้านี่คือพลังแปรวิเฮทำไมแต่ว่านากุศลนังเชนจีเรียงแบบนั้นสะอาดโอ้เมียนตุ่มอะไรเมียนไอ้กบันโอ้บองอุ่นจังบันไอ้ท่าใบชวนติดเตี้ยคือบทประพุทธแรงไซนิวเจอร์ซีนังเมียนแปรวิเฮแบบนี้ฮะบองอุ่นออกเนี้ยบันไตแปรวิเฮนี่บานปีน้าคือปังเลอบองอุ่นปดบอดสัตว์บ้านได้เมียนสถีติดกระไดจานกระไดนังแปรวิเฮนังเล็กรูปเรียงในขนมเปรี้ยขังมุกนี่อะไรกับปงจักได้เรียบจำไหมโอ้กลายนี่เรียบจำบานสะอาดนะบ๊องบ๊องนี่ต่อยังตัวเมื่อกลายน้องเตี้ยจังกลายนั่งเพื่อไอ้แก่บ๊องกลายนี่กลายเนี่ยตีเลียนปะซ้องเกย์ฮาวทาภูมิวัปปะทัวขมายโอ้เมียนภูมิวัปปะทัวบ้าบ้าบ้าเอ๊ะเมียนกาหลุมดวลเลยนี่บ้าโอ้ตรามันนั่งชิมหลุมดวลบ้าตรามันนั่งชิมหลุมดวลแต่มาลองบ้าภูมิวัปปะทัวขมายบ้าบ๊องบ๊องเคยเนี่ยบ๊องบ๊องขมายเยอะมารวนเนื้ออเมริกตัวเนื้อประมาณชั่วโมงก็ได้ยูไฮก็ได้กอดอัดพลิกปะไปในตำเนียนตำรวจบอกทำไมยังตีบ้าบ้าชมคืนกรุบวัดอารามคือบ้านระซานเอาปะไปในตำเนียนตำรวจบ้านละอ้อนะไปบนเตียนไอ้คือตกแต่งบาสลับปะใบทำไมนุ่มซ้อมทุ่มไหมบ้านซ้อมเยอะนะกีฮันซ้อมเยอะเฮ้ยจานสระก็จานสระเยอะได้คือจบวัดสัตว์มนุษย์นั่งไงมันเธอเยอะบ้าเอาตาบ้ายัยเตอร์เอาตาทุ่มเยอะใช่ไหมเยอะดังทุ่มไหมអឺបានចឹងត្រូវបាទបើថាសុំយៈចានស្រៈយៈមិនត្រូវបើសុំមនុស្សនិយាយលេងទេបងប្អូនបាទអាយ៉ាកលេចទៅកលែងណាក៏សត្វតការំដួលទេហើយអ្វីដែលពិសេសនោះគឺសត្វតមានបែបជាលក្ខណៈបេះដូងខ្មែរបងប្អូនណាបាទមើលដែរហើយមានតាំងពីរត់ឈ្នៀងតាំងពីទ្រូតាំងពីអីបាទគឺថាមានលក្ខណៈបែបជាឡើងបានទេបងឡែងនេះបាទបានបានបានបាទបងដឹងថានេះគេហៅអីអត់បាទហ្នឹងខ្មែរយើងគេហៅថាកដៀវអីគេកដៀវកដៀវមិនកដៀវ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 ហ្នឹងគេយកធ្វើអីបាទកដៀវនេះគេយកមកជ្រូតស្រូវបាទអូអញ្ចឹងបាទបាទខ្ញុំថាអាហ្នឹងជ្រូតស្មៅក៏បានដែរបាទបាទបាទជ្រូតបានឥឡូវចេះខ្ញុំសួរបងអ្នកនៅអាមេរិកសិនបងហ្វីឡាកំអាលមាត់ខ្ញុំសួរបងស្រីស្រីអានេះគេហៅអីបងទ្រូទ្រូគេដាក់ធ្វើអីដាក់ត្រីទ្រូគេដាក់តាំងដែរបងទៅណាណាអើចាញ់គាត់ហើយចាញ់គាត់ហើយខ្ញុំសួរថាទ្រូគេដាក់ធ្វើអីនៅណាអញ្ចឹងបាទអូនិយាយលេងបងបាទហើយនេះផងដែរនេះក៏តបាលនេះសម្រាប់យើងដែរយើងមានធ្វើដាល់អំបុកទៀតអង្គរែមួយទៀតអូឲ្យគាត់ធ្វើសោពីរនាក់គាត់ហោះអូខេគាត់ធ្វើពីរនាក់គាត់អូយឲ្យគាត់បុកពីរនាក់គាត់ហ្នឹងឲ្យចាំនិយាយបុកតបាល់សុំតបាល់សុំតបងប្អូនកុំគិតអីណាបងមួយដាក់មួយបើលៀងបុកស្រីបុកស្រីកុំចោលអង្កាមអូបងស្រីបានប្រកែកជាមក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 ចាស់ទុំចាស់ទុំចាស់ទុំរហាមចាស់ទុំលោកហាមអើចាស់ទុំរហាមអើអើអង្កាមបុកល្អិតទេអរគុណបានអើយអរគុណណាបងណាបាទពិសេសមែនទែនបាទអំពូមីងសុំទោសបាទអ្វីដែលខ្ញុំបង្ហាញនេះគឺពីស្នាដៃការតុបតែងរបស់ខ្មែរយើងហើយពាក្យខ្លះគាត់ថាកំ plaign លេងទេលឹងលួសក៏សុំអធិស្ឋានហើយពេលខ្លះយើងនិយាយនៃធម្មតាទេតែអំពូមីងកុំគិតអីវែងឆ្ងាយត្រូវបាទចុះស្រូវនេះយកពីណាមកនៅអាមេរិកយើងនេះគេមានដាំស្រែដែរអឺដាំស្រូវអូដាំស្រូវបានដែរស្រុកតាជាបងដាំស្រូវបានបាទអូអរគុណបងអូផ្លែត្រឡាចអញ្ចឹងអានេះមានត្រឡាចយាក់ដែរបងធំត្រឡាចយាក់បងប្អូនមើលរបស់អាមេរិកធំម៉េចខ្ញុំចង់និយាយត្រឡាចអាមេរិកធំតែអាមេរិកបងប្អូនបាទបាទឥឡូវមើលនេះបើមិនដឹងតូចធំខ្ញុំដាក់មើលនេះបាទធំមែនបងប្អូនបាទបាទអញ្ចឹងបាននៅនេះបងក៏ថាស្អីក៏យាក់ដែរអីក៏យាក់បាទហ្នឹងហើយអរគុណណាស់បងអើយចុះកន្លែងនេះសម្រាប់ធ្វើអីបងបយួនសំហ្នឹងអូបាទនេះបយួ
ซ้อมไอ้ฉันไงตีดับใบนั่งสตันซ้อมเลยไหมซ้อมไกลนี่คือตีเลียนซ้อมแต่มาดองใบยื่นกับเล็กเบอร์ช่วยสตามเลือกเราคือสตันซ้อมอู้สะอาดอ่ะบงบงแล้วนี่ให้แต่งเตี้ยบ่าให้เอาไว้ได้ขมายยื่นเมียนคือปุ่ยยื่นแต่งแต่เชียร์ยิ้มดับใบโยกหมอกตั้งดับใบบางหางอ่อยบองปอนเดอร์ตูเตียงปิดพบโลกอ่อยบานเคยทาเอาไว้ได้ยื่นเมียนขมายเมียนยื่นดับใบนี้ก็ยื่นเชียร์ยิ้มอ่อยเมียนโดยเกบ่านี่คือเชียร์ซ้อมปิดบ่ามันเป็นซ้อมคลายคลายที่บางคนนะบ่าซ้อมปิดบ่าซ้อมปิดบ่าเนี่ยบองปอนการดูแลการดูแลบ่กัมพูชีบ่าบ่าเมียนบางฮางดอลตัดใบอเมริกแล้วรวมดูมาดอลอเมริกแมนนั่งไงรวมดูบ่ามาดอลอเมริกบ่าวนะบ่านี่สมมือพลาติกมาบ่งพลาอีกบ่ารวมดูบ่าวนะบ่าใต้ไปเจ้าอัดโดใดเต้บ่ารวมดูดูเล่นในกัมพูชีบ่ามาเล่นอเมริกบ่าวนะนี่บ่าบ่าอัดเต้รวมในกัมพูชีสบายยูยูมาเล่นอเมริกมาดองบ่าให้บองบองเมียนเปย์ตัวนี้ตัวเล่นกัมพูชีพองบ่าว่ารูมินีทานแล้วสะอาดสะอาดอ่ะให้บัตเตอร์เลนไอเธอกาปลาไอ้คอมพลีทขยมคอมพลีทนุ่มตัวนี้มัดจำโฮปทานเอาจะปองจังลุยบ้าดันเตอร์บ้าเอ๊ะฉลาดเลยอะไรแต่เมื่อชาดันเตอร์ติดบองบอลโอ้ยบองบอลชาทุ่มอ่ะไงสายตีตบใบนี่โดนดนตรีเล่นมาอ้อใดบอบโอนรวมวงซาลาวันลำเลียวจังหวัดขมายเยื้องคือมาสลันจะมาดองบอบโอนออกนี่แต่เลยนี่โดนดนตรีอัดตอนบานเรียบตีแบบนังบานเรียบจอมรุ่ยหายไงตีตบใบจับประดามแต่มาดองแต่จังไอ้บองแก้มันดีแก้มันดีแบบไต่บองใส่ก้อนสำเร็จปะรัวจังไอ้บองใส่ดักมาบัดไหมยังจังโดยรวมได้เนี่ยบ้าไม่ได้บองบานอ้นจ้ามันไอ้เต้บองจ้าจังบองนังเตรียมคลุนบ้าสมเชิญบองนะจ้ามวยปีใบตาจับดำนาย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 เบอร์บนกาตรอมสมบัติมีนรูปเรียงสะอาดสักชิมพลื้อทลาเตียนเสือจีสเปียนจีสเบียงขัดคำประเปรียงก่อสร้างคลังคลามพอลพบใส่กระไดปรารถนากอบกัดบ้านดอยจันนานิ่งใส่เวียสนาคลังคลาเป้ไกลบนจุ่มบนจุ่มบนจุ่มไอ้แน่ใจเล่งบนจุ่มว่าปัญชีไปรู้เหมือนเต้นว่านี่ชีเรียงกุ๊กไปรู้มันดังไงถึงรอมในชีเรียงเป็นไมโครโฟนมันดังยิบไปรู้อย่างนั้นนี่แม่ได้แพตรารอมเมียนเพลงเมียนไม้เมียนไอตรำเติมดังไปรู้อย่างนั้นที่ออกคนบองนะบอบโอนตัวแต่สตรีกชนได้กับปงตามดานตัวสนานี่คือเชียร์ตัดเพียบเชียร์รวมในวัดแปรปุตแรงใสในกรงบูฮีรัฐนิวเจอร์ซีย์สหรัฐอเมริกาจังบอบโอนคอมเพล็กซ์นะจังเคยตัดเพียบสบายสบายจิตจันทร์กำบิทีมาโจรวมในไงไอตีดับใบแค่โตลาชนำปีพรมาพิบุญนี่คือจิตไงฉลองบนชุมบันในวัดประพุทธแรงไซนิวเจอร์ซีย์บอบโอนโจรวมได้สไลทเวบอนทเวเตียนกับซานริเรียสบายชุบชุมบอบโอนขมายเนรุนในอเมริกมันทาแต่รถนี่หรือก็รถเซ็นเซ็นมาโจรวมต่ออักเนียแม่เนี่ยบองบาดบาดให้ชีพไปเซ็นไงไซนี่คือทาเมียนการปฏิทินชราสำหรับบรรดาตั้งปีพฤกษ์ละหกดอลลาร์เงี้ยคือทาเมียนใจแตงไปใจซ้อมใจไอเมียนนุ่มจกเมียนผมบอเมียนไอไอบอบโอนเชยไปซานเนี่ยได้มาแต่พิธีจัดที่ชายต่ออักเนียบ่าบานออกก้นสำหรับตักจัดบอบโอนขมายสลันขมายรวบรวมสามัคคีคณีดำใบตับจัดปปไปหายทาขมายจะช่วยขมายบาสนามอย่างย่อมรู้เรียเตะก็ออกคนในอุปธรรมในขนมกาเปิดวิดโอออกคนในเปิดพอคูซีนารีบอมโอนบาสไรไรดำเมียนปัญหารุกสไรกองบรายประดาวตุยุปราปราเปิดพอคูซีนารีนอมโจประดักมุกในกรมหุ่นสำหรับทอมจีดดำใบตะตูบานสกปรกล้อเชี่ยช่างไงปีปัญหารุกสไรออกคนในซูมฟิล์มในไอเกติฟไซต์ตัวกรุ๊ปการบิทีออกคนในแคมเปญในรุ่งจับเปิดนำป้อเชนมุกเกสสำหรับประเทศกัมพูชีจูนปอบอมโอนสบายต่อออกคณีจูคณีในทั้งไงตีดับใบขายตัวละในวัดประพุทธแรงไซนิวเจอร์ซีย์ต่างออกเหนือออกคน